เออ คันมีบ่อนขุดนี่น่าจะได้อยู่ เด็กดึงออกมา ขึ้นมาฮอดละ ขาดหมด เฮ้ย ขึ้นมาฮอดแล้ว เบิ่งดูน้องเอ้ย เบิ่งดูนี่ นี่ เบิ่งหัวมันนี่ จักอยู่ไส เอาแนวนี้เลยเนาะ หัวนี่ เอาแนวนี้เลย มันเลิกแล้วก็พอดี กะโทรละเด้ เราบ่ฮับเด้สินะ เด้ขาดหมด จริงมันก็งาม ก็อันนั้นเนาะ งาม แต่ว่ามันขาด แต่ว่าหัวมันขาด แล้วมันอยู่นำเงาไม้นะ เป็นแบบนี้ก็เอา โล 30 พัน อันนี้มันใบมัน เบิ่งดูนี่ ใบมันจะเป็นแบบนี้ เทื่อละ 100 โลแล้วเป็นแบบนี้ เป็นแบบนี้เลย คลอนคลแลน คลอนคลแลน ขี้กระต่าย นี่มาสิแหละ แล้วเอาไปใส่ถุงยาง ไปลุ่มแล้วจังซาวๆ ใส่น้ำมันก็งามละ แต่คันขุดได้เนี่ย โอ้ ได้โลน เอามือจกๆ เอาบ่ได้วะ โอ้ ค่อยๆ เอามือขุดทางข้างมันแล้ว ค่อยๆ เอาเทื่อละจกเอาเทื่อน้อย นะ ได้โลนึงแล้วมันอยู่ฮากไม้ มันอยู่ฮากไม้มันเนาะ นี่ ตัวเบื้องนี่นี่ ขุดอยู่มันคือหิน คือสิได้ง่ายที่ตัวนี้ เออ ก็ว่า แต่เอาสำเร็จสำนึงใส่ถุงไว้หั่นแหละ ได้ 5 โลไปล้างออกก็สิเหลืออยู่ 3 โลย่ามัน ง่ายอยู่แต่มันขุด เดี๋ยวเราจะขุดเอาเลยเนาะตัวนี้